10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกียง 10 เสียง 20 เสียง บ่เต้าเสียงแมงวาง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่เต้าวันตี้เฮากระตำคุณงามความดี 10 ดี 20 ดี บ่เต้าดีออกมาจากใจ๋ 10 ใจ๋ 20 ใจ๋ บ่เต้าใจ๋เป๋นน้ำเป๋นธรรม และ 10 ธรรม 20 ธรรม บ่เต้าเฮากระทำในสิ่งตี้เป๋นบุญ เป๋นกุณ เป๋นประโยชน์ เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ มากับน้ำเสียงตี้เป๋นเอกลักษณ์ เสียงตี้หลายๆ ท่านนั้นคุ้นเคย ก็คือเสียงเป๋นภูมิแพ้ ศรัทธาญาติโยมตังหลาย อาตมาภาพก็พยายามตี้จะรักษาธาตุขันธ์ จ๋นตี้ว่าบ่ฮู้ว่าจะรักษาจาใดเนาะ ไม่หายก็ตายละจ้า เอยนะ กำลิเกเปิ้นว่า ตี้สุดตี้ซ้อยนี่ก็ว่าจะไปตี้ศูนย์ศรีพัฒน์ โรงพยาบาลมหาราชนครเจียงใหม่ เพราะว่าศูนย์ศรีพัฒน์นั้นเนี่ย อันนี้อาตมาภาพเต้าตี้ได้ศึกษามา เปิ้นก็มีอาจ๋ารย์หมอ มีผู้เชี่ยวชาญ อาตมาภาพก็เลยว่า จะไปรักษาตี้ศูนย์ศรีพัฒน์แถมตี้นึ่ง ก็จะพยายามตี้จะ อันใดดี ก็พยายามตี้จะเข้าหาเนาะ หลายๆ ท่านเปิ้นก็ได้แนะนำโรงพยาบาลแมคคอร์มิค โรงพยาบาลเชียงใหม่ราม โอ อาตมาภาพมีก้าใจ๋เนาะ แต่ว่าปัดบ่มี เพราะว่าปัดกับใจ๋นี่มันต้องไปตวยกั๋น ถ้าจะไปสองโฮงยานี่นะ ก็เลยว่า เดี๋ยวเสร็จสิ้นภารกิจศาสนกิจ ก็จะไปตี้ศูนย์ศรีพัฒน์ โรงพยาบาลมหาราชนครเจียงใหม่ อาตมาภาพบ่มีประกันชีวิต บ่มีหยังสักอย่าง ถ้าเปิ้นฮ้องเต้าใดก็จ๋ำเป๋นได้จ่ายไปเต้าอั้นนะเนาะ หลายๆ คนก็บอกว่า ท่านยังประมาทลาสา ท่านยังบ่ทำประกันชีวิตไว้ อัตตะก่อนอาตมาภาพนี้เยียะกะ โยมแม่สมบูรณ์มาจ๊ะ แต่ว่ามาระยะหลังนี้อาตมาภาพต้องนำปัจจัยมาใจ๊ในก๋านตี้จะดูแลตังบ้าน เตวดาป้อเตวดาแม่ ดูแลตังวัด พระสงฆ์องค์สามเณร แล้วก็ได้บำรุงยังศาสนสถาน เลยทำหื้อบ่มีเงินไปส่งเปิ้น เมื่อเถิงเติงเวลา เปิ้นก็เตือนมาอยู่อั้นเนาะ แต่อาตมาภาพก็ I have money อะเนาะ I not have money อะ บ่ใจ้ I have นะ I not have money แปลตรงๆ เนี่ย ฉันบ่มีเงิน เมื่ออาตมาภาพบอกว่า I not have money เจ้าหน้าที่ประกันว่า I am sorry, go home ว่ะ งั้นฉันก็เสียใจ๋จะเมือบ้านละอีโล ก็เลยบ่ได้ทำประกันอะหยังอย่างละ ก็เลยว่า ก็เปิ้นฮ้องก้ารักษาเต้าใดก็จ่ายไปเต้าอั้น อันนี้อาตมาภาพก็ได้วางตารางไว้แล้ว ส่วนภารกิจในด้านก๋านเตสนาธรรมนั้น ช่วงนี้ก็ขอเจ้าภาพเปิ้นว่าน้ำเสียงยังแควน ยังบ่กลับมาเตื้อ อย่างวันเนี้ยตี้จริงอาตมาภาพก็ว่า เอ บ่ได้ออกรายก๋านเหียก้าอี้เนาะ เพราะว่าวันสองวันตี้ผ่านมานี่ โอ้ อาก๋านก็ค่อนข้างตี้จะหนัก ทั้งไอ ทั้งเป๋นหวัด ศรัทธาญาติโยม โดยรวมแล้วอันนี้นายแพทย์พระครูวิโรจน์ชยาภรณ์กึ๊ดเอาคนเดียวนะว่า อาตมาภาพนี้น่าจะภูมิคุ้มกั๋นตก หรือว่าภูมิคุ้มกั๋นต่ำ อันนี้นายแพทย์พระครูวิโรจน์บ่ได้เนาะ ยังบ่ใจ้หมอแต๊เตื้อนะ เป๋นอะหยังก็เป๋นง่าย แล้วมันก็หายยาก ศรัทธาญาติโยม หมู่ตี้เป๋นภูมิคุ้มกั๋นต่ำนี่นะ เป๋นง่าย แต่ว่าหายยาก อย่างอาตมาภาพเนี่ย อะหยังเล็กอะหยังน้อยก็จะเป๋นละ ขนาดนั่งโตพัดลมอย่างอี้ หูดังตันมาแถมละ เดี๋ยวเสร็จรายก๋านก็จะได้ฉันยา นี่ รักษาสุขภาพ แล้วก็พรุ่งนี้ก็ปฏิบัติหน้าตี้ศาสนกิจกั๋นไป เนี่ยก็ยังมีไออยู่ เจริญปอนทุกท่านได้เข้าชมรายก๋าน วันนี้เป๋นเดือน 8 เป็งเนาะ ขึ้น 15 ค่ำ เดือน 8 เหนือ เดือน 6 ใต้ หลายๆ วัดหลายๆ วา เปิ้นก็จัดประเพณีเดือน 8 เป็ง เช่นว่า ตังจังหวัดละปูน ก็ตี้วัดพระธาตุเจ้าหริภุญชัย จังหวัดเจียงใหม่ ก็ตังพระบรมธาตุเจ้าดอยสุเตพ แล้วก็พระบรมธาตุเจ้าดอยน้อย ตี้อำเภอดอยหล่อ แถมหลายตี้กะตี้เปิ้นจัดกั๋น ก็เลยว่าน้ำซุ่มน้ำเสียงก็ปอมีมาพ่อง วันสองวันนี้ตึงบ่ได้ฮับโทรศัพท์ใผเน่อ เพราะว่าอาตมาภาพกิ๋นยาแล้วมันง่วงตวยก็ปอมันเนาะ แล้วแถมประก๋านนึ่ง อาตมาภาพนั้นก็บางทีปิดเสียงโทรศัพท์ไว้อะนะ ก็เลยบ่ได้ฮับโทรศัพท์ แม้กระทั่งว่าโยมป้ออาตมาภาพ คุณจินาโทรมาก็ยังบ่ได้ฮับโทรศัพท์ เพราะว่าฉันยาแล้วก็พักผ่อน ฉันยาแล้วก็ออกไปทำงาน อันนี้ก็ต้องสุมาอภัยตวย สำหรับท่านที่โทรมาแล้วอาตมาภาพบ่ได้รับสาย เอาทักทายกั๋นก่อนเนาะ แล้วเข้าสู่รายก๋านในค่ำคืนนี้ โยมอาร์มณัฐพล พินมณี โยมแม่อบเชย เมืองก๋ำแพงเพชรเนาะ แล้วก็โยมแม่มิตรคะนองนึก จากอำเภอแม่สอด จังหวัดตาก วันนี้โยมแม่มิตรเปิ้นเข้ามาเป๋นนัมเบอร์วันเน่อ เป๋นนัมเบอร์วัน อาตมาภาพจะแจกรางวัล เอาหมูน้อยไปเลย 10 ตั๋ว หมูน้อยของพระครูวิโรจน์คือหมากฟักมน แม่สุแก้ว คำอ้วน จากศรีโพธาราม สารภี แล้วก็แม่ดาวเรือง ตุ้ยวง อันนี้จากบ่าใก้บ่าไก๋ใต้วัดนี่เนาะ วนิดา แก้วตาคำ โยมแม่วนิดา แก้วตาคำ โยมแม่กันทร จันทร์ศิลา อันนี้ไปอยู่เมืองลี้ แล้วก็ปี้กุ้งกัลยา วงศ์สายะ สันต้นมือ คุณโยมเบญญาภา สิทธิวงศ์ อันนี้น่าจะจากเมืองแป้เนาะ โยมปี้ตุ๋ย ชดาทาน พัฒนพงศ์ บ่ฮู้ว่าวันนี้ดูกับใคร แม่อำมาราดูหรือยังบ่ฮู้ แต่ก็แชร์รายการไปตวยเนาะ สำหรับท่านตี้เข้ามาชมรายการแล้ว โยมแม่พิสมัย ศรีเทพธำรง สาธุอนุโมทนา แล้วก็หลายๆ ท่านตี้เข้ามาแล้วอาตมาภาพบ่ได้ทักทาย ก็ทักทายกลับเข้ามาแถมกำนึ่งได้ วันนี้อาตมาภาพจะมาอู้เรื่อง เก้า อ. ก่อสุขทุกสถาน โดยท่านพลตรีนเรศ จิตรักษ์ มันมี อ. อะหยังพ่อง มี อ. อะไรบ้าง ตี้มันเกิดขึ้นแล้วทำหื้อเฮานั้นมีความสุข ศรัทธาญาติโยม อ. แรกเปิ้นฮ้องว่าครอบครัวอบอุ่น อันนี้มาเป๋นประเด็นแรกเลย ประเด็นตี้สำคัญตี้สุด มันมีเพลงอยู่เพลงนึ่งนะ บ่ฮู้ว่าศรัทธาญาติโยมเกยได้ฟังก่อ ที่ไหนก็สุขใจไม่เท่าบ้านเราอะ เออ แล้วก็มีเพลงบ้านน้อยหลังนี้สุขีเสียจริง เออ อาตมาภาพก็ฮ้องนักก็บ่ได้ ทั้งสองเพลงเนี้ยเปิ้นจะบ่งบอกว่า บ้านเฮา ครอบครัวเฮา มันเป๋นตี้เปิ้งตี้ปิง มันเป๋นตี้อยู่แล้ว ถ้าเฮากึ๊ดเติงหาบ้านนี่นะ แสดงว่าครอบครัวหรือว่าบ้านเฮานั้นมันอบอุ่น ไปไหนแล้วกึ๊ดเติงหากับบ้าน เปิ้นไปนอนวันสองวันนี่บ่ใค่ไปละ อาลัยหาบ้านละ ถ้าไปปิ๊กนี่ไปก่ะ ถ้าไปนอนบ่ใค่ไป เปิ้นถามว่าจะใดบ่ไป โอ๊ย อาลัยหาบ้าน บ่มีใผผ่อ เฮ้ย เออ หมูหมากาไก่ จี้จี้จ้อจ้อ ใผจะมาผ่อนี่ เอ้ยนะ อันเนี้ยแสดงว่าเป๋นครอบครัวตี้อบอุ่น บ่ใค่จากไปไหน โอ้ ถ้าเป๋นอย่างอี้แล้วเนี่ย กิ๋นน้ำพริกฮ้ากับผักนึ่งก็ลำอะ เนาะ บ่ต้องเป๋นลาบเป๋นเสิกหยังครับ น้ำพริกฮ้ากับผักนึ่งก็ลำ เพราะว่ารสชาติอาหารนี่ มันจะลำบ่ลำมันขึ้นอยู่กับคนกิ๋น ถ้ากิ๋นกั๋นพร้อมหน้าพร้อมต๋าอย่างมีความสุข กูเน่อมึงเน่อเนาะ ฉันเน่อเธอเน่อ อะ มันก็บ่ม่วนต๋า กำเมืองนะสุมหาเต๊อะ เออ เน่อกั๋นคนกำมันม่วน ของกิ๋นมันเลยลำ ลองลาบ ศรัทธาญาติโยม ไม่ว่าจะเป๋นบัฟฟาโลก๊กก๊ก หรือว่าพริกก๊กก๊ก หรือว่าฟิชก๊กก๊ก ลาบควาย ลาบหมู ลาบป๋า ถ้าหากบ่ลู่กั๋นกิ๋น มันบ่ใจ้จะลำ ใผกิ๋นลาบคนเดียวแล้วลำพ่องอ้อ กำสองกำนี่มันหาม่วนก่ะลำก่ะ บ่มีใผลู่ เอาเข้าๆ ก๋างยานไปติ๊กๆ นะ เออ รอกิ๋นกั๋นสักสี่ห้าคนนะ ปะต๊ะ อย่างว่านะ ฉันเน่อเธอเน่อเนาะ คนเมืองเฮา กูเน่อมึงเน่อ ลู่กั๋นกิ๋น โยมแม่รุ่งอริสา มันลำ อันนี้บอกว่าครอบครัวอบอุ่น แกงจะลำอยู่กับคนกิ๋น ดินจะดีอยู่กับคนดูแล ดังนั้น อันดับแรกเปิ้นบอกว่า ครอบครัวต้องอบอุ่นเป๋น อ. แรก อ ตี้สอง ทุกคนต้องกิ๋นอิ่ม กิ๋นอิ่มในตี้เนี้ยก็คืออิ่มต๊องอิ่มใจ๋เนาะ ต๊องก็อิ่ม ใจ๋ก็อิ่ม ถ้าหากว่าเฮามีอยู่มีกิ๋นนี่นะ บ่ต้องร่ำต้องรวยก็ได้ เพราะว่าผักสวนครัวรั้วกิ๋นได้ อ้อ ก็ม่วนละ แต่ก่อนนี่กิ๋นข้าวบ่ายน้ำพริก กิ๋นข้าวบ่ายป๋าทู กิ๋นข้าว บ่ใจ้ว่ามีอะหยังหลากหลายนะ ศรัทธาญาติโยม อาหารนี่มีอยู่อย่างเดียวนะ แต่ก็กิ๋นกั๋นอร่อยอยู่ ปันกั๋นกิ๋นคนเล็กคนน้อย เนี่ย ปันกั๋นกิ๋นคนเล็กคนน้อย คนเป๋นป้อเป๋นแม่นี่จะฮู้ดี อันใดตี้มันเขียม อันใดตี้ลูกจะลู่กั๋น เปิ้นสร้างจิตวิทยา อย่างเช่น กิ๋นไตขี้หลับ กิ๋นตับขี้ลืมอี้ เพราะว่าไตกับตับมันมีน้อยเดียว บางคนลูกเป๋นสี่เป๋นห้า มันลู่กั๋น ศรัทธาญาติโยม จะหื้อตั๋วน้องตั๋วปี้ก็แป๋งหน้างอ จะหื้อตั๋วปี้ ตั๋วน้องก็แป๋งต๋าปิ๊กชิกละ น้ำต๋าคลอละ ป้อแม่ก็เลย เอ๊ะ เฮาจะหื้อคนใดก็กั๋วว่าเป๋นตี้ลำเอียง เปิ้นเลยบอกว่า สูเขา กิ๋นไตมันจ้างขี้หลับ กิ๋นตับมันจ้างขี้ลืม บ่ดีกิ๋น เดี๋ยวอี่ป้ออี่แม่เขาจะกิ๋นเหีย เรียบร้อย เรียบร้อย เสร็จป้อกับแม่ไปเลย ป้อเอาตับ แม่เอาไต แม่เอาไตเนาะ ส่วนลูกนั้นไซร้กิ๋นจิ๊น เนี่ย ป้อเปิ้นก็กิ๋นมาอั้นน่ะ แม่ก็กิ๋นมาอั้นน่ะ นี่ เปิ้นยำจิ๊นไก่ใส่น้ำนักหน่อยอะเนาะ แม่ไหวพาพินีเนาะ ถ้าเปิ้นลูกหลานหลายนะ คนใดครอบครัวใดตี้ลูกหลานหลาย เปิ้นจะเยียะของกิ๋นน้ำนักหน่อย เอาไว้หื้อได้กิ๋นกั๋นทั่วถ้วน เถิงเวลามาบ่มีหยังกิ๋นกาไปละ แม่จะฮ้องลูกไปละ ลูกเก๊าลูกก๋าง ไปตวยอี่แม่ เออ ไอ้หล้าอยู่ตวยปี้อ้ายเน่อ เนี่ย ลูกนึ่งลูกสองไป ลูกสามลูกสี่อยู่บ้านเอี่ย ออกก๋างต้งก๋างนา ไปใจ๊ผักใจ๊ไม้ ใจ๊ปู๋ใจ๊ป๋าไปอะเนาะ เออ ปิ๊กมาก็มันม่วน ศรัทธาญาติโยม เพราะว่าหยัง ถ้าครอบครัวอบอุ่นแล้วเนี่ย กิ๋นอะหยังมันก็ลำ เพราะว่าหยัง ใจ๋มันเป๋นสุขลูก กิ๋นอะหยังมันก็อิ่ม ใจ๋มันเป๋นสุข อย่างอาตมาภาพ เวลาทำอาหารหยังก็จะตักหื้อสามเณร ถ้าสามเณรเขากิ๋นลำ อาตมาภาพก็ปอใจ๋ละ นี่ บางเตื้อก็กิ๋นข้าวจ๋านน้ำแก๋ง แต่เฮาหันเขากิ๋นอิ่ม เฮาก็สบายใจ๋ ด้วยความว่าหัวอกเป๋นป้อเป๋นแม่เนาะ ประก๋านต่อไปเปิ้นว่า ยิ้มหื้อออก อ ตี้สามนะ อยู่ตวยกั๋นจะไปหน้าบึ้งหน้าตึงล้ำไป ปากเนี่ยหื้อมันยิ้มขึ้นตังบน บ่ใจ้มาหักลงตังลุ่ม ถ้าปากขึ้นตังบนแสดงว่ายิ้ม ถ้าหักลงตังลุ่มลอ แสดงว่าหน้าบึ้งไม่สบอารมณ์ละเนาะ ใผก็บ่ใค่ม่วน เอ้ย ครอบครัวลูกหลานก็บ่ใค่อยู่ตวย เยียะใด เข้าบ้านมาก็แป๋งหน้าบึ้งหน้าตึง ตื่นเจ๊ามาก็แป๋งหน้าบึ้งหน้าตึง ใผก็บ่ใค่อยู่ตวยอะ ครอบครัวนึ่งอย่างเยียะ แป๋งหน้าบึ้งหน้าตึง วันค่ำเป๋นวันค่ำ ผัวมันก็บอกว่า สู ก็สูมาแป๋งหน้าบึ้งหน้าตึง โมโหอะหยังล้ำเหลือมาเดี๋ยวเนี่ย ข้าก็บ่เข้าใจ๋ ลูกหลานตานเต้าอยู่ปอบ่ม่วน ยิ้มเหียพ่องเต๊อะสู เมียมันก็บอก มายิ้มมาเยิ้มหยังมันอะ น้ำมันก็ขึ้น อะหยังก็แปง ก้าแฮงก็ถูก จะเซาะหากิ๋นกู้วันนี่เป๋นกำกึ๊ด สูเขานี่ดีก่ะ ตื่นเจ๊ามาก็แตกต๋ากิ๋นเนาะ อีโด โอ๊ย สูไปว่าอย่างอั้น ข้าจ้วยก็ได้ลอ เออ อู้เถิงจ้วยก็ดี ข้าต้มป๋าไว้หั้น ข้าจะไปซื้อพริกเอามาต๋ำ ผ่อป๋ากำเน่อ ถ้าหากว่าบ่ผ่อ ป่อยหื้อป๋าไหม้ ข้าจะเอาแก๋นโคกเนี่ย บุบหัวสูแตกกำบ่ เดี๋ยวข้าจะไปต้มป๋า เออ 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 จะไปโขดไปเคียดไปไหม้ ก้อยๆ ต้ม จะไปปาก อีโด เสร็จเรียบร้อยมันก็ฟั่งปั่นรถถีบออกบ้านไปแหละ ด้วยความว่ามันโมโหโกรธาเนาะ มันด้วยสาเหตุหยังก็บ่ฮู้ เออ ผัวมันก็เตียวเข้าเต๋าไฟไป โอ้โห อดใค่หัวปอบ่ได้ เมียมันโขดบ่าโขด ลองกึ๊ดผ่อเต๊อะ เอาป๋าดุกจ้งใส่ครกว่ะ แล้วเอาแก๋นครกไปต้มในหม้อ น้ำเดือดบด บด บด ผัวมันตึงบ่ว่าใด เติมน้ำเหีย แล้วก็เตียวออกมาอยู่ตังนอก โยมแม่ต้อยอรวรรณ โยมแม่พิชยา บ่าก่อมันปิ๊กมา บ่หันผัวมันปดหม้อแก๋งเตื้อ เดือดละ บ่ตันจอดรถถีบเตื้อ ต๋าย อี่ล้ำเหลือ กูไปก้าเป๋นชั่วโมง ป๋าล้วนหมดอะก้า ผ่อลอ หม้อแก๋งยังบ่ปดลงตะฮอดบ่าเดี่ยว บ่ต้องฮากเลือดฮากไก้สักอย่างแล้วบ่าเจ๊าเนี่ย เตียวเข้าไปตึงจ่มตึงซ้ำ ผัวมันตึงบ่ว่าหยัง นั่งจักตอกอยู่หั้นนะ สักกำนี้ดักปิ๊งอยู่ในห้องครัวปู้นลู ผัวมันว่า เป๋นใดสู ป๋าสุกแล้วบ่ มันก็ตึงตอบ มันอายหื้อผัวมัน เพราะว่าหยัง ก็มัน ตี้มันต้มบ่ใจ้ป๋า มันเป๋นแก๋นครกอะ อ้อ เฮ้อ อันเนี้ยเปิ้นฮ้องว่า ต้องยิ้มใส่กั๋น ยิ้มแย้มแจ่มใส โลกจะแตกก็ต้องยิ้มไว้ จะไปหน้าตึง หน้าบึ้งหน้าตึง มันบ่ใจ้งาม แต่งอย่างใดก็ตึงบ่งาม ถ้าหน้าบึ้งหน้าตึงนี่นะ แต่ถ้าคนเฮายิ้มแย้มแจ่มใส ใส่แป้งน่ารักแหหน้อยก็งามละเอียะ ถ้าใส่ลิปแหหน้อยซ้ำงาม นี่ เพราะว่าหยัง มันงามจากไปไหนหรอ งามออกจากรอยยิ้ม ประการต่อไปเปิ้นบอกว่า นอนหื้ออุ่น กำว่านอนหื้ออุ่นนี่นะ เฮาบ่ต้องจ่มต้องซ้ำ บ่ต้องอู้เรื่องตุ๊กข์เรื่องอะหยัง ก่อนนอนบางคนนี่ เฮ้อ หุย ยาก็แปง เฮาจะเอาสตางค์ตี้ไหนมาใซ้หนี้ ธ.ก.ส. บ่าเดี่ยวเนี่ย สูก็ดักปิ้งยินไว บ่ฮู้ฮ้อนฮู้หนาวอะหยังกะ ฮะ ธ.ก.ส. เปิ้นจะเต็กมาติ๊กๆ แล้วนะ อันนั้นก็ต๋ายลงเปื้อสมาชิกก็ดีใจ๋ เฮ้ย อี่ล้ำเหลือ เปิ้นจะนอนก็บ่ได้นอน จ่มๆ ค้างๆ อยู่หั้นน่ะ นี่ เวลานอนบ่ว่า เงียบเมื่อกิ๋นข้าว เงียบเมื่อเข้านอน เปิ้นว่า ดักเมื่อกิ๋นข้าว ดักเมื่อเข้านอน เออ บ่ต้องอู้หยังแล้ว คนทำก๋านทำงานมันเป๋นอิดเปิ้นเหนื่อย เนาะ ฉะนั้น ป่อยหื้อเปิ้นพักผ่อน ป่อยหื้อก๋านพักผ่อนเนี่ย เดี๋ยวพูกก็ว่ากั๋นแถมใหม่ เออ ธ.ก.ส. เปิ้นตึงอันนี้ได้หรอ คะแนนจะไปอยู่กลุ่มหวันเต๊อะเนาะ ต่อไป เงินมีให้ออม อันนี้เป๋น อ. ตี้ห้าแล้วนะ เงินมีหื้อออม บ่ใจ้ฮับจ้างได้ 100 ก็จ่าย 100 ฮับจ้างได้ 300 ก็จ่าย 300 ฮับจ้างได้ 1,000 ก็จ่าย 1,000 บางคนมาเถียง ตุ๊ ตุ๊ก็อู้ได้ก่า ก้าน้ำก้าไฟลู อันนั้นเปิ้นกึ๊ดเป๋นเดือนลู คะแนนว่าถ้าเฮามีก๋านวางแผนดีๆ นะ เอาออมสินมาเรียงก่าฮะ ได้จ่ายอย่างพ่อง ก้าน้ำหนึ่งกระปุก ก้าไฟหนึ่งกระปุก สมาชิกหนึ่งกระปุก เงินออมหนึ่งกระปุก เงินใจ๊หนึ่งกระปุก ได้สตางค์มาแลกหื้อมันเต้ากั๋น จ่อม เอาจ่อมฮะ เออ เมื่อเฮาจ่อมเรียบร้อยแล้ว ก้าไฟมาแล้วบ่ แกะเอา จ่าย ก้าน้ำมาแล้วบ่ แกะเอา จ่าย ก้าสมาชิกนั้นต๋ายบ่ แกะเอาหั้น จ่าย ก้าน้ำ ก้ากิ๋น ก้าด้อยก็แกะเอาตี้กิ๋นฮะ จ่าย ส่วนกดออมอะนะ กระปุกออมอะนะ สิ้นเดือนก็แกะ แกะแล้วไปฝากสตางค์ เอาไปฝากไว้ตี้ธนาคาร เอาไปฝากไว้ตี้ไหนก็ได้ ตี้มันก่อดอกก่อผล อันนี้เปิ้นฮ้องว่าเงินมีหื้อออม ศรัทธาญาติโยม เออ บ่ใจ้ว่า โอ้ ใจ๊จ่ายเหลืออันเศรษฐีบ่อน้ำมันก่อ เนาะ ต่อมา โทสะหื้ออั้น ความโขดความเกลียดหื้อเก็บไว้ น้ำขุ่นไว้ใน น้ำใสไว้นอก บ่ดีเอามาว่ามาด่ากั๋น บางทีเนี่ย คนกำเก่าผิดกั๋น ใส่เสื้อลายหมามาจ้างเห่า คนกำเก่ามาจ้างผิดกั๋น คนบ่าเก่าเปิ้นว่า อันใดตี้มันเป๋นเรื่องราวบ่าเก่าบ่าหลัง มันผ่านไปแล้วก็ผ่านไป เออ มันผ่านไปแล้วก็ผ่านไป อันนี้เอามาผิดกั๋นหั้นนะ มีหั้นครอบครัวนึ่ง ผัวมานั่งจักตอกอยู่ เมียมันเตียวเข้ามา เสียงดังเลย สู อะหยังแหมอ่ะ แววเป๋นใผ ก็มันเป๋นใผ ข้าบ่ใจ้ฮู้จักลอ คนจื้อแววไหน เป๋นแฟนเก่าปู่จ๋าหนานบินก้า บ่มี บ่มี ตั้งแต่อันอี่แก้วอี่จั๋นมา ข้าก็เลิกหมดละ อี่แววบ่ใจ้ฮู้เรื่อง มันมาใส่ร้ายป้ายสีข้านี่เน่อ อยู่ตวยกั๋นมาเป๋นเต้าใดเต้าดี หัวปอหงอกแล้วจะมาใส่ร้ายป้ายสีข้า อี่แววบ่มีไหน มีก้าอี่แก้วกับอี่จั๋นตะก้า ก็เลิกไปแล้วลอ มันบ่เหลียวผ่อ ตี้จริงเมียมันก๋ำน้ำมันพืชตราแววน่ะมา แล้วอากาศมันหนาว น้ำมันพืชตราแววเนี่ย มันออก มันเป๋นไข ศรัทธาญาติโยม แล้วเมียมันก็กำว่า แววเป๋นไข หมายความว่า น้ำมันก๋าแววเนี่ยมันเป๋นไข จะหื้อผัวมันเอามีดผ่าหื้อกำอีก แต่ผัวมันก็บ่ผ่อนะ เมาจั๊กตอกอย่า เดือดนันสันเล้า หาว่าไปเอาอี่แววลูกไหนมาแถมหลายแล้ว บ่มีอี่แววอี่แววหยัง ก็มีแค่อี่แก้วอี่จั๋นก็เลิกไปแล้วลออย่า แล้วปู่จ๋าหนานบินได้มาหายเนาะ อันเนี้ยโทสะหื้ออั้นไว้ อ ตี้เจ็ด อบายมุขให้อด อดบ่ได้ก็เอากำน้อยเนาะ บางคนบอกว่ามันเป๋นอย่างก็ความหวังอะ แต่เฮาอู้เถิงว่าจะไปนักหนาปาต้านล้ำไป เอามอกปอหอมปากหอมคอ เอา บ่ใจ้ส่งเสริมนะ แต่ว่าเอามอกปอหอมปากหอมคอ ถ้ามันบ่ได้ก็ เอามอกปอหื้อหาย หื้อหายอยากก็ปอเนี่ยเอีย แล้วก็ครอบครัวดีให้อวด อย่างครอบครัวลูกเต้าเหล่าหลานเปิ้นไปสอบเป๋นตำรวจทหารกา สอบเป๋นหมอกา อวดเปิ้นกา โอ้ บ่าเดี่ยวนี้ลูกหลานข้าเข้า มช. ได้เน่อ ลูกหลานข้านี่นะ โอ้ บ่าเดี่ยวนี้สอบอันนี้ได้เน่อ สอบนั่นได้เน่อ อย่างป้อแม่อาตมาภาพตึงอวดโล อวดใผ อวดลูกตั๋วเก่าเนี่ย เขา ป้อแม่อาตมาภาพว่า โอ้ คนเฮานี่บุญบ่เต้ากั๋น อี่ลอ มันเป๋นใย เอ้า สบายใจ๋ มีลูกเป๋นตุ๊เป๋นเจ้าเฮ้ย เออ บ่เหมือนสูเขา อี่ลอ แล้วเขาก็บอกว่า เออ สบายใจ๋ฮะกะ มันจะปุดจะสุดจะซ้อยอี้นะ เนาะ เนี่ย ฉะนั้นถ้าลูกหลานตานเต้าได้ดีก็อวด หื้อก๋ำลังจิตก๋ำลังใจ๋ แล้วอ สุดท้าย ปาเขาเข้าวัดเข้าวา ศาสนาให้ได้อิง ปาเขาทำบุญสุนตาน เข้าวัดเข้าวา ถ้าไอนี่แสดงว่าเริ่มใจ๊เสียงนักแล้ว เออ แสดงว่าอาตมาภาพเริ่มใจ๊เสียงหลาย ปาเขาเข้าวัดเข้าวาไป ฉะนั้นเก้า อ ศรัทธาญาติโยมตังหลายเนาะ ขอฝากต้านตังหลายก็เอาไว้ในค่ำคืนนี้ นี่ เนี่ยก็ติดไออยู่เนี่ยมันดีนะ ก็มาหายตอนบ่าเดี่ยว สำหรับวันพรุ่งนี้ อาตมาภาพจะเอาเรื่องอะไรมาอู้หื้อฟัง ก็ตั้งใจ๋ฟัง ตั้งใจ๋รอเอาเน่อ สำหรับวันนี้ร่างกายเริ่มประท้วงละ ขอนำรายการจากลากั๋นไปก่อน บุญรักษา